새 조화와 약속을 수호하는 딴지기 등장이요. 딴지기의 약속을 기억하라. 이런 좀 적당히 웃으세요. 이거 참 난감하네. 방심하면 안 될 것. 그리고 가볍게 아주 실력 좀 보여볼까요? 방심하면 안 될 것. 정말 시작하자. 결국 이곳까지 오신 건가요? 언제 끝냈을 겁니다. 잠시 목표를 향해 쏘아낼 뿐. 병든 태 쏟아진 유성의 피 피할 수 없을 겁니다. 제 음모를 순순히 잡혀주시지 않으셨습니다. 훨씬 이미 늦었어요. 경례는 막을 수 없습니다.